హలో ఫ్రెండ్స్, ఇదే కొండ. చెప్పాను కదా దీన్ని చెప్తారు ఇంతకుముందు ముళ్ళు ఉండేవాళ్ళని. ఓకే, అక్కడ బ్రిటిష్ వాళ్ళ కాలంలో ఇక్కడ బొమ్మలు పెట్టి పెళ్చేశారు అప్పుడు, అందుకని వాళ్ళు పారిపోయారు. ఓకే, ఇప్పుడు మీకు చూపెడతాం మొత్తం ఏముంటుంది కొండలో. ఓకే, ఇది ఆంజనేయ స్వామి గుడి అండి, ఇది ఫేమస్. చెప్పులు ఇది ఆంజనేయ స్వామి గుడి. దాని తర్వాత ఇక్కడ చూడండి గంటలు మొత్తం ఉంటాయి. ఫెస్టివల్ జరిగిద్దండి ఇక్కడ 20 ఈ మంత్. వచ్చే మాటైతే రండి, చాలా బాగుంటుంది ఇక్కడ ఫెస్టివల్. చూడండి ఇటు పక్క గుహ ఉంది. ఇది కాదు, ఇది చిన్న గుహ అనుకుంటా. ఈ గుహలోనే అనుకుంటా ముందు ముళ్ళు ఉండేవాళ్ళు. ఈ గుహలో ముళ్ళు ఉండేవాళ్ళు. ఓకే, దాని తర్వాత రండి ఇంకో గుహ, ఈ గుహలో తీసుకెళ్తాను రండి. ఫస్ట్ చూద్దాం. ఇది పెద్ద గుహ అండి, దీని లోపలికి వెళ్తే నీళ్ళు ఉంటాయి లోపల. వెళ్దామా? కానీ చూడండి ఇక్కడ ఎలా ఉందో. చూడండి గబ్బిలాలు చూపిలే ఏంట్రా లోపలికి గబ్బిలాలు ఉన్నాయి. చూడలేదు, పారిపోయాయి వచ్చేలకి. గోడ మీద ఏంటి ఉన్నాయంట. అదిగోండి, జూమ్ చేస్తే కనపడతాయని చూద్దాం. ఇలా ఐ థింక్ 1 కిలోమీటర్ లోపలికి ఏమో ఉంటుంది బాగా లోపల. అదే 1/2 కిలోమీటర్ లోపలికి వెళ్తే మటుకు నీళ్ళు ఉంటాయండి. కాకపోతే ఇప్పుడు మన లైటింగ్ తెలియదు, లైట్లు ఏం లేవు. ఓకే, నెక్స్ట్ టైం వచ్చినప్పుడు లోపలికి వెళ్ళి మీకు చూపించడానికి ట్రై చేస్తాను. ఓకే, ఇప్పటి వరకు మేము వెళ్ళట్లేదు గుహలోకి. పైకి వెళ్దాం.